แจ่วข้นๆ มาเด้อพี่น้องเด้อ สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนนะครับ เอามาคนเดียวพี่น้อง ได้จุเนื้อจุตับเด้อพี่น้องเด้อ พุ้นนะ โอ้ย ตับตอนใหญ่ๆ เลยพี่น้อง สั่งมาพิเศษเลย พุ้นนะ โอ้ อันนี้หั่นมาเลยพี่น้อง แล้วก็เนื้อ โอ้ เนื้องามพุ้นนะพี่น้อง รอบนี้ โอ้ ห่างหายไปโดนนะพี่น้องเด้อ อันนี้ผ้าขี้ริ้วกับคันไถนา เอา มาพี่น้องมา แซ่บๆ นำกัน ข้าวเหนียวฮ้อนๆ โอ้ย ห่างหายไปโดน บ่ได้กินโดนเลยพี่น้อง ไอ้เนื้อครับ อันนี้ตามคำขอเด้อพี่น้อง มันขอมา มันว่าห่างหายไปโดนหลาย เพิ่นว่า เอา จัดเลยพี่น้อง จุเนื้อจุตับ แจ่วข้นๆ เลย แซ่บของแท้เลยพี่น้อง ขาดอีหยังสักอย่างหนึ่งบ่เนี่ย ขาดดีพี่น้อง บ่มีดี นี่ ดีสด ลืมใส่ เอาแบบขมๆ เลย ต้มไว้พี่น้อง กินได้โดนเลย แมงวันก็หลายๆ ข้นๆ เลย แจ่วข้นๆ มาเด้อพี่น้องเด้อ คักเนาะ เนื้องามขนาด ใส่กะปิก่อน นี่หน่อย แจ่วข้นดีขนาดนี้ ห่างหายไปหลายเดือน ซอยจุ ครับ เริ่มพี่น้อง ของแท้ นั่นละ เจ้าถิ่นหลายขนาด พี่น้อง จวดๆ เลยมื้อนี้ มันหลายพี่น้อง ระแวง ระแวงมัน ระแวงมัน หลายหลาย เดี๋ยว แบ่งก่อน ไปพุ่น ไปพุ่น อย่ามานี่เด้ ตับ มันบ่มา ขมลำๆ เลย มื้อนี้ยายบ่ได้มากินนำพี่น้อง มันดิบ เพิ่นเอาไปก้อยอยู่ ตอนนี้พิเศษเลย มักพี่น้อง ในวันนี้ เผลอบ่ได้ ไปพุ่น เดี๋ยว ดึงมันก่อนพี่น้อง น้ำมัน ห่างหายไปโดนพี่น้อง นี่ตามคำขอ พี่น้องมันขอมา จัดให้เด้อ แซ่บของแท้เลย ตับเนาะ ตับงามขนาดนั้น กุยคักปานนั้น โอ้ แมงวัน เอาดีขนาดพี่น้อง แมงวัน คักขนาดพี่น้อง แจ่วนี่ต้องเฮ็ดข้นๆ พี่น้อง มันได้คุยนะครับ แซ่บอีหลี แจ่ว สุดยอดเลย บ่ได้กินโดนอีหลี ของแซ่บบ้านเฮาเนาะ ก่อนอื่นก็ขอโทษขออภัยเด้อพี่น้องเด้อ ผู้ใดบ่กินเนื้อแล้วก็บ่กินดิบนะครับเนาะ แจ่วจนเบิด เบิดเลย แจ่วนี่แซ่บ รอบนี้พี่น้อง ตับชิ้นใหญ่ๆ เดี๋ยวไปก้อยทีหนึ่งพี่น้อง กับเนื้อ ได้มาโลหนึ่ง เอา จุเนื้อ จุตับพี่น้อง ตามคำขอพี่น้อง ขอมานะครับเนาะ ห่างหายไปโดน ก็ถ้ากินบ่สุภาพก็ขอโทษขออภัยนะพี่น้องเด้อ แล้วก็ขอโทษขออภัยนำพี่น้องผู้ใดบ่กินเนื้อ แล้วก็บ่กินดิบเด้อพี่น้องเด้อ ขอบคุณทุกการติดตาม ทุกไลค์ ทุกแชร์ มื้อนี้ยายเราบ่ได้มากินนำ พอดีมันเป็นเนื้อดิบพี่น้องก็เลยบ่ได้มากินนำนะครับเนาะ ก็เพิ่นกำลังก้อยอยู่ตอนนี้นะครับ เอา มื้อนี้ก็บรรยากาศดีๆ พี่น้อง ก็เย็นๆ แน่นะครับ ฝากกดไลค์กดแชร์ด้วยพี่น้องเด้อ แดดส่องมาพอดี เอา บ่เป็นหยังหลาย เดี๋ยวพ้อกันคลิปหน้า สวัสดีครับ